벽난로 보고 계시다면 이거예요. 이건 다릅니다. 장작 벽난로인데 창이 넓어서 불꽃이 시원하게 보입니다. 타닥타닥 장작 타는 불빛이 텐트 안 분위기를 완전히 바꿔줍니다. 불멍을 제대로 즐길 수 있고 장작이 얼마나 탔는지도 바로 확인 가능합니다. 난방 성능은 기본이고 조리와 물 끓이기도 가능합니다. 두꺼운 스틸 구조로 열을 오래 보존해서 밤새 따뜻합니다. 이왕 쓰는 벽난로 감성 무조건 잡아줘. 이건 감성과 실용성을 동시에 줍니다. 캠핑장 분위기를 완성하는 아이템. 넓은 창 장작 벽난로입니다. 고정 댓글에서 확인해보세요.